ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަންތަ ކީރިތި، ވަންތަ ކުޅަދުން، ވަންތަ ރަޙްމަތް ޙަޟްރަތަށް ޙައްޤުވީ ހުރިހާ ސަނާތައް ޖުމްލަކޮށް ކިޔަމޭ ސަނާ. އުއްމަތުގެ ލޮބުވެތި ރަސޫލާޔަށް ޞަލާތާ އަދި ސަލާމް ވިޔަނުވާ ތަރިތަކުގެ އަދަދަށް ދަންނަވާ ކިޔަމޭ ސަނާ. އިންސާފުވެރި ފަނޑިޔާރުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހި ރާއްޖެއަކީ އިޤްތިޞާދީ ގޮތުން ނުހަނު ނާޒުކު ފައްތަރެއްގަ އޮތް ޤައުމެއް. އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މަދު ޤުދުރަތީ ވަސީލަތްތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ނުހިފޭތީ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އަބަދުވެސް އޮންނަނީ ގުޑުން އަރައަރާ. އެހެން ކަމުގަ ވާއިރު، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މިހާރު މިވަނީ އުފެއްދުންތެރިކަން އިތުރުކުރަން ޖެހިފަ. އެހެންކަމުން މިއަދު ތިޔަ ބޭފުޅުންނަށް ބަޔާންކޮށްދެވޭތޯ އަޅުގަނޑު ބަލާނީ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް. އާދެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއް ކަމަކީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުވުން. އެގޮތުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ ބޮޑު ހިއްސާއެއް އަދާކުރާ ބައެއް. ގާތް ގުޅުމަކުން ރައްޔިތުންނާ ގުޅިފައިވާ ބައެއް. އަދި ކޮބައިތޯ ރައްޔިތުންގެ ދުވަހީ ބޭނުންތައް ފުއްދުމުގައިވެސް ނުހަނު ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް. މިފަދަ ބައެއް ވިޔަފާރިތަކަށް ބަލާލުމުން، ރެސްޓޯރެންޓްތަކާ ހޮޓާތައް، ފައިބަރ މަސައްކަތް ކުރާ ތަންތަނާ، އިލެކްޓްރިކަލް މަސައްކަތް ކުރާ ތަންތަން ހިމެނޭ. މިފަދަ ވިޔަފާރިތަކަށް އެކަށޭނެ ރައުސުލް މާލެއް ފޯރުކޮށްދެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ވިޔަފާރިތައް ކުރިއަރާދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އެހެންކަމުން، ދައުލަތުން ކުޑަ އިންޓްރެސްޓަކާ އެކު ލޯން ނެގޭނެ ނިޒާމެއް ހަމަޖެއްސެވިއްޖެ ކަމުގަ ވާނަމަ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުވެގެން ދާނެ ކަމާމެދު އަޅުގަނޑުގެ އެއްވެސް ޝައްކެއް ނެތް. އާދެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ތަފާތު ސިނާއަތްތަކަށް ޖާގަދީ، އެ ސިނާއަތްތަކަށް ފުރުސަތުތައް ފަހިކޮށްދޭން އެބަޖެހޭ. އެގޮތުން ބަލާފި ކަމުގަ ވާނަމަ، މަސްވެރިކަމަކީ ދިވެހިން ދާދި ފަހަކަށް ޖެހެންދެންވެސް މައިގަނޑު ގޮތެއްގަ ކުރަމުން އައި މަސައްކަތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކާބަފައިން އެ މަސައްކަތުން ލިބޭ މަސްކޮޅު އަވަށްޓެރި ސިލޯނަށް ވިއްކައިގެން ނޫން ގޮތަކަށް މަންފާއެއް ލިބޭނެ ކަމަކަށް ނުވިސްނާ. އެހެންނަމަވެސް މި ޒަމާނުގަ މި ސިނާއަތަށް އިތުރު ބޮޅުތަކެއް ގެތި، މި ސިނާއަތުގެ ތެރެއިން އަޅުގަނޑުމެން ތަފާތު އުފެއްދުންތަކެއް މިއަންނަނީ އުފައްދަމުން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ދިވެހި މަސްދަޅު މިހާރު ވެފަ ވަނީ މުޅި ދުނިޔޭގަ ވެސް ނަން ހިނގާ އެކްސްޕޯޓަކަށް. އަދި ކޮބައިތޯ އައްޑޫގަ ހިންގި ފަހާ ފެކްޓްރީން ވެސް ވަޒީފާގެ އެތައް ފުރުސަތުތަކެއް ފަހިވެގެން ދިޔަ. ތިޔަ ބޭފުޅުން އަދި ބައްލަވާ، ޓީފެރިދޫ މާކެޓް ކުރާ ދަނޑުވެރިކަމުގެ ބާވަތްތަކަށް. މިއިން އަޅުގަނޑުމެންނަށް އެބަ އިނގެންދޭ ކުކުޅާ ގެރިބަކަރި ގެންގުޅުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ފައިދާ ނަފާ ހޯދިދާނެ މަސައްކަތްތަކެއްކަން. ހަމަ އެއާއެކު ދިވެހި ރާއްޖޭގެ ރަށްތައް މުއްސަނދިވެފައިވާ ރުއްތަކުގެ އެކި ބައިތަކުންނާ ކަށިކެޔޮފަތާ ހަޔަކީ ވެސް އަޅުގަނޑުމެންނަށް ތަފާތު އުފެއްދުންތައް އުފައްދާ ސިނާއަތްތަކެއްގެ ގޮތުގަ ކުރިއެރުވިދާނެ ތަކެތި. އެހެންނަމަވެސް މިކަންކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އެ ސިނާއަތްތަކަށް ފުރުސަތުތައް ފަހިކޮށްދީގެން، އެ ސިނާއަތްތަކަށް ޖާގަ ދެވިގެން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ތަފާތު ސިނާއަތްތަކަށް ޖާގަދީ، އެ ސިނާއަތްތަކަށް ފުރުސަތުތައް ފަހިކޮށްދޭން އެބަޖެހޭ. އާދެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ، ރާއްޖޭގެ އުފެއްދުންތަކަށް އެކަށޭނެ މާކެޓެއް އެބަ ހޯދާދޭން ޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ގޮތުން ވަރަށް މަދު ވަސީލަތްތަކެއް ލިބިފައިވާ ޤައުމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދަނޑުވެރިކަމުގެ ބާވަތްތައް ވެސް ވަރަށް ގިނައިން އުފައްދަމުން އެބަ ގެންދޭ. އެގޮތުން އަލިފް އަލިފް ތޮއްޑޫ، ކާފު ކާށިދޫ އަދި ލާމް ތަކަންދޫ ފަދަ ރަށްތަކުގަ އަނބު، ކަރާ، ކިއުކަމްބަރ ފަދަ ތަފާތު ދަނޑުވެރިކަމުގެ ބާވަތްތައް އުފައްދަމުން އެބަ ގެންދޭ. އަދި ކޮބައިތޯ މަސްވެރިކަމަށް ބަލާލި ކަމުގަ ވާނަމަވެސް، ތަފާތު އެތައް ބާވަތެއް އަޅުގަނޑުމެން މި ޒަމާނުގަ އުފައްދާ. އެހެންނަމަވެސް ދަނޑުވެރިންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، އެމީހުން އެ އުފައްދާ އުފެއްދުންތަކަށް ރަނގަޅު މާކެޓެއް ނުލިބުން. މިކަމުގެ ހައްލެއްގެ ގޮތުގަ އެގްރޯ ނެޝަނަލް ކޯޕަރޭޝަން ފަދަ ތަފާތު ކޯޕަރޭޝަންތައް އުފައްދާ، ރިސޯޓްތަކުން އެ އުފައްދާ ތަކެތިތަކަށް ރަނގަޅު އަގެއް ހޯދާދެވިއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ގައުމުގެ އުފެއްދުންތެރިކަން އިތުރުވެގެން ދާނެ. ދަނޑުވެރިންގެ މި ޝަކުވާތަކަށް ހައްލެއް ލިބިގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ، އިތުރު ހަރުފަތްތަކަށް ގެންދިއުމަށްޓަކާ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ރާއްޖޭގެ އުފެއްދުންތަކަށް އެކަށޭނެ މާކެޓެއް ހޯދަން. އާދެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިންސާނީ ވަސީލަތްތައް މުއްސަނދި ކުރަން އެބަޖެހޭ. ގައުމެއް ކުރިއަރާ ދިއުމުގަ ބޭނުންވާނެ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ އިންސާނީ ވަސީލަތް. ތިޔަބޭފުޅުން ނިކަން ބައްލަވާ، ތައުލީމީ މަންހަޖުގަ ދަރިވަރުން ދިރިއުޅުމަށް ތައްޔާރުކުރުން ހިމެނިފަ، މިހާރު ގައުމު މައިގަނޑު މަގްސަދެއް ގޮތުގަ ބެލެވިފަ ވަނީ މި ސަބަބަށްޓަކާ. އެޑިއުކޭޝަން މިނިސްޓްރީ ހިންގި އީޖާދީ މަރުކަޒު ފަދަ ތަފާތު މަރުކަޒުތައް އުފައްދާ، ތަފާތު ރޮގުތަކުން އަޅުގަނޑުމެންނަށް ތަފާތު ވައްތަރުގެ ދަރިވަރުން ބިނާ ކުރެވިދާނެ. އަދި ކޮބާތޯ، އަލިފްދާލްގެ ގްލޯބަލް ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ހަތަރެއްގެ ދަށުން މިފަދަ ކަންކަން ހިމަނާ ކުރިއަރުވަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫނޭ އިނގޭތޯ. ތިޔަބޭފުޅުން ނިކަން ބައްލަވާ، ރައީސް މައުމޫންގެ ޒައާމަތުގަ ހިންގި ވީޓީސީން ތަމްރީންވި ދަރިވަރުންގެ ފައިދާ އަދިވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ކުރަމުން އެބަދޭ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހިރާއްޖެ ފުދުންތެރި ގައުމަކަށްވެ، ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އެބަޖެހޭ ރާއްޖޭގެ އިންސާނީ ވަސީލަތްތައް މުއްސަނދިކުރަން. އާދެ، ދިވެހިރާއްޖެއަކީ ބޭރު ގައުމުތަކަށް ބަރޯސާވުން ބޮޑު ގައުމެއް. އަޅުގަނޑުމެން ދަތްކޮށްޓާ އިލޮށިން ފެށިގެން އެންމެ ފަހުގެ މެޝިނަރީތައް މި ގެންނަން ޖެހެނީ ބޭރު ގައުމުތަކުން. ނަތީޖާއަކަށް ވެގެންދަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އަބަދުވެސް ގުޑުން އަރާ އަރާ އޮތުން. އެހެން ނަމަވެސް ދިވެހިންނަކީ އުފެއްދުންތެރި އާ ގޮތްތައް ޚިޔާރުކުރާ ބައެއްކަން އަޅުގަނޑުމެންނަށް ކޮވިޑް 19ގެ ތެރެއިން ވެސް އުފެއްދި އުފެއްދުންތަކުން ހާމަވެގެން ދޭ. އެކަމު މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ދިވެހިންގެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގަ ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް ބައިވެރިވާން ޖެހޭ. އަޅުގަނޑުގެ އުއްމީދަކީ، ރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގަ ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް އެއްބާރުލުން ދިނުން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ލެއްވުން. އަޅުގަނޑު ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.